ว่าจะมีอยู่อย่างงี้ก็เหมือนกันว่าทีนี้เราเปลี่ยนเลยซูญญะเปลี่ยนไปเนาะฮะဒီခဏိကတော့တရင်နေပေါ့เนาะအလုပ်သမားတွေနေအထူးတယောက်မှုရှိတဲ့တရင်နေတယ်သူကျွန်တော်တို့အနည်းဆက်ဆုံးတရင်နေတရင်ကောင်းနေတယ်သူပေါ့เนาะအများကြီးကျွန်တော်သေဆောင်လာခဲ့ပါတယ်ဟောဒါကြောင့်မလို့ဒီဗီဒီယိုဖိုင်ဒီခုလွှင့်နေတဲ့ like ကိုလည်းပဲပြန်လဲ share ပေးခြင်းပြန်လဲကူညီပေးနိုင်ကြပါစေမသိသေးတဲ့လူတွေလည်းသိသွားရအောင်ပေါ့เนาะဟုတ်ကဲ့เนาะဒီနေ့တော့ကဲဒါဆိုရင်ကျွန်တော်တရင်ကိုတွားလိုက်ကြအောင်ဗျာဒီနေ့တရင်ကတော့တရင်နှစ်ခုပဲကျွန်တော်တင်ဆက်ပေးมาဖြစ်ပါတယ်ပထမတရင်ကတော့ကျွန်တော်တို့မြန်မာနိုင်ငံမှာငွေကြီးဖောင်းပွားမှုနဲ့ပတ်သက်ပြီးငွေစည်းတွေကျတာနဲ့ပတ်သက်ပြီးเนาะဒုတိယကတော့ကျွန်တော်တို့ဝန်ကြီးများအစီအွေတို့ကပ်ပိနေတဲ့အစီအွေထုတ်ပြန်ချက်လွန်ခဲ့တဲ့၈ရက်နေ့နော်လွန်ခဲ့တဲ့ဒီ၈ရက်နေ့မနေ့ကပဲပူပူနွေ့နွေ့ထွက်လာတဲ့နောက်ထပ်ဟိုကျွန်တော်တို့ဝန်ကြီးများအစီအွေထုတ်ပြန်ချက်တစ်ခုနော်အဲ့ဒါလေးရဲ့နောက်ပြီးတော့တခါလူသစ်တွေပေါ့နော်ပန်းရောင်ကလှုပ်တာနဲ့ပတ်သက်ပြီးတော့နားမလဲသေးတဲ့လူတွေသဘောမပေါက်သေးတဲ့လူတွေကိုလည်းနားလဲသဘောပေါက်အောင်ကျွန်တော်ထပ်မှန်ပြီးတော့တည်တည်ချာချာလေးကျွန်တော်ရှင်းပြပေးပါဦးမယ်နော်ဒါလေးကိုကဲဒီတော့ကျွန်တော်တို့သွားလိုက်ကြအောင်ပေါ့နော်ဒီတော့ကျွန်တော်မြန်မာနိုင်ငံမှာပေါ့နော်အခုဆိုလို့ရှိရင်တော့မြန်မာနိုင်ငံမှာကျွန်တော်တို့ဟိုအချိန်နေရပါတော့လွန်ခဲ့တဲ့2ရက်နေ့အဲကျွန်တော် sorry ကျွန်တော်နှစ်လပိုင်း1ရက်နေ့ရနေစပြီးတော့ဒီကနေ့ဒီချိန်ထိပေါ့နော်အခုဆိုလို့ရှိရင်စကားစအစိုးရပေါ့နော်စစ်ကောင်စီကနေပြီးတော့အုပ်ချုပ်လာတဲ့တက်တန်လက်ချောင်းမှာပေါ့နော်အခုဆိုလို့ရှိရင်တော့ရှေ့လကျော်ခဲ့ပါပြီပေါ့နော်အဲရှေ့လကျော်ခဲ့တဲ့ချိန်မှာဒီဒေါ်တွင်းထဲမှာတော့ကျွန်တော်စီးပွားရေးလေးလည်းအထိုးဆင်းလာတာကိုတွေ့ရတယ်ပြီးတော့ငွေကြေးရေးနဲ့ပတ်သက်ပြီးတော့လည်းပဲကျွန်တော်တို့လုံအောင်ဖောင်းဖွာလာတာကိုကျွန်တော်တို့တွေ့ရပါတယ်ဟုတ်ကဲ့အကြောင်းရင်းကတော့ဗာလဲဆိုတော့ကျွန်တော်စီးပွားရေးနဲ့ပတ်သက်ပြီးတော့မလုပ်နိုင်တာတွေရဲ့နောက်ပြီးတော့လည်းကျွန်တော်တို့အလုပ်ကင်ွယ်လည်းကျွန်တော်တို့လိုးလိုးလတ်လတ်မလုပ်ရတာတွေရဲ့နောက်နိုင်ငံရေးနဲ့ပတ်သက်ပြီးတော့လည်းပြည်ပခန့်ရေးတွေအများကြီးကျွန်တော်တို့ကြုံတွေ့နေရတယ်မြင်တွေ့နေရတဲ့အတိုင်းပါပဲအဲ့တော့ဟုတ်ကဲ့ဒီတစ်ဖက်ကဒီပါတီကလည်းဒီကဒါသူမှန်ပါတယ်ဟိုပါတီကလည်းဒါဥပဒေရလောက်ရပါတယ်ဆိုပြီးတော့ပေါ့နော်အငင်းကုန်လုံနေရင်လည်းအခုဆိုရင်တော့ကျွန်တော်မြန်မာနိုင်ငံကြီးကနော်အစိုးရကလည်းနှစ်ခုကွဲနေပါပြီဘယ်ဒါကတရားဝင်အစိုးရဘယ်ကတရားဝင်အစိုးရလဲဆိုတာတော့ဘယ်လိုပြောရမှန်းတော့မသိတော့ပါဘူးကျွန်တော်တို့ပြည်သူလူထုအနေနဲ့ပေါ့နော်ဟုတ်ကဲ့အဲ့တော့ကိုကကိုပဲစဉ်းစားကြတော့အနာကိုလူချင်းနဲ့အစိုးရကိုယူရကြပေါ့ကိုလူချင်းနဲ့အစိုးရဘက်ကိုကိုနေကြပေါ့နော်အခုဆိုလို့ရှိရင်လည်းစစ်ပွဲတွေဖြစ်တာနဲ့နော်ကျွန်တော်တို့စစ်ကောင်စီကိုနော်တိုက်ဖို့အတွက်ကို PDF တွေတော့လကောင်း CDN လောက်တဲ့ဝန်ထမ်းတွေတော့လကောင်းပေါ့နော်အဲ့တို့တော့ဘာနဲ့မတူလို့တို့အစမပြေလို့ဒါနိုင်ငံရေးနဲ့ပတ်သက်ပြီးတော့နော်ဒါကိုလည်းမမြင်ကိုလူချင်းနဲ့ယာတွေတချို့တွေကတိုက်မရမယ်တချို့တွေကဒီတိုင်းអော်နေလို့မရဘူးဒီတိုင်းငင်းញမ်းဆောင်နေလို့မရတော့ဘူးဆိုတော့မျိုးမျိုးဖုံဖုံပေါ့နော်ကျွန်တော်တို့မြင်တွေ့နေရတဲ့အတိုင်းပါပဲတချို့တော့သူတွေကဆန္ဒပြလို့ထောင်ထဲရောက်သွားတဲ့လူတွေတချို့တွေကဆန္ဒပြလို့ပြည်ကလွှားရတယ်တချို့တွေကတော်မှနေနေကြရတယ်ခုလည်းပြန်ပြီးတော့လက်နဲ့တွေကင်ပြီးတော့ပြန်ပြီးတော့တတ်ကြတယ်ဖြတ်ကြတယ်ပြစ်ကြတယ်ခတ်ကြတယ်ဆိုတဲ့ခါကြတော့ပြည်သူလူထုတွေကအခုလောလောဆယ်ဆယ်ဒုက္ခတွေရောက်နေတာပေါ့နော်ငွေကြေးကြီးကလည်းဖောင်းပွားတာတကြောင်နော်အဲမြန်မာနိုင်ငံသားတွေကလည်းအလုပ်လုပ်ရဖို့လည်းအလုပ်ကလည်းမလုပ်ရဘူးနော်ပေါ်တာဆွဲရကြောက်ရတာနဲ့အလုပ်သွားလုပ်တဲ့ခါကျရင်လည်းနော်တိုက်ပွဲချင်းမှကြောက်ရတာနဲ့အလုပ်အကင်ကလည်းမရှိနော်အဲအဲ့တော့ဘာဖြစ်လာလဲတဖြည်းဖြည်းနဲ့ငွေကြီးတွေကလည်းတဖြည်းဖြည်းဖုံးပွားလာတယ်မြန်မာငွေတန်ဖိုးမရှိတော့ဘူးပေါ့နော်ဟိုထိုင်းငွေတထောင်ကျော်ကျော်လေးဆိုရင်မြန်မာငွေတသိန်းလောက်ရနေပါပြီဟုတ်ကဲ့တဖြည်းဖြည်းနဲ့မြန်မာငွေရတခါဖုံးပွားလာတာတော့ကျွန်တော်တို့တွေ့ရပါလိမ့်ဒါရရတဲ့နိုင်ငံရေးရဲ့ grade တွေကြောက်ပေါ့နော်ဒါဖြစ်တယ်လို့ကျွန်တော်သုံးသပ်ပါတယ်ဘာကြောက်လဲဆိုတော့အရင်တော့ကပေါ့နော်ဟုတ်ကဲ့အရင်တော့ကဆိုရင်အစိုးရတခုခုကိုတတိတိကျကျတက်မှတ်လိုက်တဲ့အခါမှာဆိုရင်အလုပ်အခိုင်အငြိနဲ့ပတ်သက်ပြီးတော့တော်လကောင်းเนาะကျွန်တော်တို့ကဘာဘု து ကိုမှကြောက်စရာမလိုနဲ့အလုပ်လုပ်ပြီးတော့အချိန်မှပြန်တယ်အချိန်မှသွားတယ်နောက်တော့စီးပွားရေးတွေရယ်ပေါ့เนาะနိုင်ငံကြားနေပြီးတော့လေရင်းနှီးမြှောက်နှံမှုတွေလည်းဝင်လာကြတာပေါ့အဲ့လိုမျိုးအခုကကြတော့ဘု து ဝင်လာလို့ရင်းမှလို့ရှိတဲ့လူတွေကနေပြီးတော့တခါမြန်မာပြည်နဲ့တဖြည်းဖြည်းထွက်ခွာထွက်ပြေးကြတခြားနိုင်ငံကိုယ်နိုင်ငံကိုပြန်သွားကြတာနဲ့ကုမ္ပဏီတွေလည်းတဖြည်းဖြည်းချင်းဆုတ်ခွာပြီးတော့ထွက်သွားတဲ့ခါကြတော့မြန်မာနိုင်ငံရဲ့စီးပွားရေးတော်လကောင်းပြည်သူလူထုတွေရဲ့စားဝတ်နေရေးတော်လကောင်းကတော့တဖြည်းဖြည်းချင်းတဖြည်းဖြည်းချင်းเนาะချက်တဲလာတာပေါ့เนาะတဖြည်းဖြည်းအခုဆိုရင်1500 1600အထိတောင်ဖြစ်လာပြီနော်ဘန်းငွေတသိန်းကိုပေါ့နော်အခုဆိုလို့ရှိရင်တားခဲ့ပါပြီဒီလောက်ငွေစည်းမကြတာလဲတော်တော်ကြားခဲ့ပါပြီပေါ့နော်နောက်ဒီရားနေမှာတခါပြီးပေါ့နော်ကျွန်တော်တို့ဟိုမဟိုနေရာမှာတိုက်ပွဲဖြစ်နေတယ်ဒီနေရာမှာတိုက်ပွဲဖြစ်နေတယ်နော်တိုက်ပွဲတွေဖြစ်တဲ့ခါကျတော့ဘာဖြစ်လဲတချို့တွေရက်ရွာတွေမီးရှို့တာကြီးရှိတယ်ဘယ်သူကဘယ်ဟာရှို့မှမသိနော်ဘယ်ဟာတရင်ကအမှန်ဘယ်ဟာတရင်ကမှားလဲမသိတခါလေတရင်ကြည့်ရတာကလည်းကျွန်တော်တို့မှာလည်းတော်တော်လေးကိုခေါင်းကိုက်ရတာပေါ့နော်အမှန်ရောမှန်ရဲ့လားတခါလေရက်ချက်လက်မှမှန်မနဲ့တင်ပြီးလို့ရှိရင်လည်းတခါတရားစွဲခံရမှာလည်းကိုကကြောက်ရသေးတယ်လေဒါလေးတွေဒါကြောင့်မလို့အချက်လက်တွေကိုကိုကတည်တည်ကြစီစစ်ဟုတ်တယ်ပြီတော့ကမှယုံကြည်ရမလားမယုံကြည်ရဘူးလားဆိုတာကိုကျွန်တော်တို့တစ်ခါပြန်လည်ပြီးတော့ညှ့ဝေပေးရတာပေါ့နော်ဒီတော့ကျွန်တော်တို့ရွှေပြန်လုပ်သမားတွေအနေနဲ့ဒီငွေကြီးဖောင်းပွားမှုနဲ့ပတ်သက်ပြီးတော့ဘလို့တိရောက်မှုရှိတယ်လဲဆိုတော့အခုချိန်မှာကျွန်တော်မြန်မာပြည်မှာပတ်စံတသိန်းဆိုတာဘာမှတန်ဖိုးမရှိတော့ပါဘူးတသိန်းဘန်းငွေကတော့ဟုတ်ပါတယ်ထောင်ကျော်ကျော်လေးပို့လိုက်တယ်နဲ့ဟိုမှာတသိန်းရပြီဒါပေမဲ့အဲ့တသိန်းကနော်ဘယ်လောက်ရမှာလဲဝက်သားတစ်ကီလိုဘယ်လောက်လဲဝက်သားတစ်ပိတ်သားဘယ်လောက်လဲငှက်တစ်ပိတ်သားဘယ်လောက်လဲစီတစ်ပိတ်သားဘယ်လောက်လဲနော်တဖြည်းဖြည်းနဲ့ကျွန်တော်တို့ကကျွန်တော်တို့နိုင်ငံကြီးရဲ့ဟိုဘယ်လိုပြောမလဲနောက်ဆုတ်လာတာပေါ့နော်ကြည်ရတာတော့ကျွန်တော်ပြည်သူလူထုတွေရဲ့စာဝတ်နေရေးတော်လကောင်ပြည်သူလူထုတွေရဲ့နေရေးထိုင်ရေးတော်လကောင်လုံခြုံမှုနဲ့တူနော်စာဝတ်နေရေးတဖြည်းဖြည်းတက်တယ်လာတယ်ဆိုတာကိုကျွန်တော်တို့အားလုံးတွေ့မြင်နေရတဲ့အတိုင်းပဲဖြစ်ပါလေ။ဒါဒီအတွက်ကိုတော့ကျွန်တော်ကတော့ကိုယ့်ရဲ့နိုင်ငံကြီးအများဆုံးဒီအခက်ခဲတွေနော်ဒီလိုမျိုးနော်တယောက်နဲ့တယောက်နော်အစိုးရတစ်ခုနဲ့ခုခုမျိုးတိုက်ခိုက်လုပ်နေမယ့်အားလုံးတွေပေါ့နော်အားလုံးအများဆုံးကြော်ထားနိုင်ကြပါစီ။နော်မြန်မာနိုင်ငံမှာအစိုးရတစ်ခုပဲရှိသေးပါတယ်။အဲ့တော့ဘယ်အစိုးရလဲဆိုတာကိုတော့ကျွန်တော်တို့ပြန်ပြီးတော့စောင့်ကြည့်ရအောင်မှာဖြစ်ပါလေ။နော်ဘယ်အစိုးရပဲဖြစ်ဖြစ်ဆိုရတဲ့ခုလည်းဖြစ်ပြီးတော့ပြည်သူလူထုတွေအလုပ်လုပ်နေကန်စားရအောင်ပြည်သူလူထုတွေနေထိုင်ရင်းနဲ့ပတ်သက်ပြီးတော့ဘယ်သူ့ကိုမှကြောက်စရာမလိုဘဲနဲ့เนาะအေးအေးဆေးဆေးလေးနေထိုင်စားတောက်ခြင်းအဖြစ်အဲ့ဒီအခြေအနေမျိုးကိုအမြန်ဆုံးပြန်ရောက်ပါစေလို့ကျွန်တော်ဆုမွန်ကောင်းလေးတောင်းပါတယ်ခင်ဗျာဘယ်အစိုးရပဲတက်ပေါ့
เนาะโอเคแต่ละแต่ซูยาก็ปิดดูดูเลยทําไมว่าอ๋อช่วยหน่อยเนี่ยปิดดูดูดิเนาะลูกนี่เนี่ยอดุดูดันดูอยู่ดูเนาะနိုင်ငံเจ้ามาตลอดก็ปณียามาตลอดก็ญาติเฮ้โหลပြောไหนเล่าได้อซูยาမျိုးบ่เนาะแต่ละแกมั้ยส่วนตัวเลยเราด้วยก็ยังก็วันตามีมาဖြစ်ပါတယ်เนาะไอ้တော့ไปอซูยาพี่ๆดูดอลูกค้องนี่ดิเนาะกูเนี่ยနိုင်ငံသားดิกูเนี่ยปิดดูดูดิบ่มาติดตาเดียท่าได้ลูกดิเนาะไอ้ลูกดิก็ဖြစ်ပါซิโหลสุมงกองนี่ตองยิงปัทมะตรีนนี่ก็เราจะเอาอยู่ไปเราပြောบ่าลงมั้ยเนาะโอเคดุติยาตรีนก็တော့အဲ့တော့ကျွန်တော်တို့အခုလောဆယ်ပေါ့နော်အခုမြန်မာပြည်ကနေပြီးတော့ကြည်နေတဲ့ကျွန်တော်အမျိုးကြီးအားလုံးနေနေပေါ့နော်မြန်မာပြည်မှာစံနေပြည်ကိုဘယ်လိုရောက်ဘယ်လောက်ထိတက်နေပြီလဲကျက်တုံးဒီဘယ်လောက်ဈေးရှိနေပြီလဲကျွန်တော်စားရေးတောက်ရေးနဲ့ပတ်သက်ပြီးဘယ်လောက်ဈေးကြီးနေပြီလဲဆိုတာကိုတစ်ချက်လောက်ရေးလာပေးပါဗျာကော်မန့်ထဲမှာနည်းနည်းလောက်ရေးလာပေးပါအခုမြန်မာနိုင်ငံရအခက်ခဲကဘယ်လောက်ထိရှိနေလဲဆိုတာလေးပေါ့နော်ကော်မန့်ထဲမှာလာရောက်ပြီးတော့ရေးပေးပါနော်ဘယ်လိုအခြေအနေရှိနေလဲဘယ်လိုဖြစ်နေလဲကိုယ့်ရေကိုယ်နေတဲ့နေရာမှာပေါ့နော်ဒါလေးကိုတစ်ချက်လောက်ရေးလာပေးပါဗျာနော်ကဲဒီတော့ဒီနောက်ဆုံးပေါ့နော်ပူပူနွေးနွေးနဲ့ဝန်ကြီးများစီဝေးကပ်ပိနေတဲ့စီဝေးကနေပြီးတော့ထုတ်ပြန်လိုက်တဲ့ကျွန်တော်တို့မနေ့ကတော့ပူပူနွေးနွေးလေးပေါ့နော်၈လပိုင်းတော့ဟာတဲ့အာ sorry ၈ရက်နေ့ဆယ်လပိုင်းပေါ့နော်မနေ့ကဆိုလို့ရှိရင်အဲဝန်နီးတဲ့8တုလာคม2564ခဏလာသမတိခေါ်လာမော်မြန်မာတီဟင်6ကံဘရိဟန်จัดการการทำงานกองคนต่างด้าวสามสัญชาติกัมพูชาเราเล่มเย็นมากเพื่อควบคุมและป้องกันการแพร่ระบาดของโรคโควิด -19 ซึ่งประกอบด้วยกลุ่มแรงงานต่างด้าวสามสัญชาติผิดกฎหมายไม่ได้ขออนุญาตทำงานให้ถูกต้องตามกฎหมายกับแรงงานต่างด้าวสามสัญชาติที่ดำเนินการขออนุญาตทำงานตามมติครม.วันที่29ธันวาคม63แต่ละกระบวนการยังไม่แล้วเสร็จให้ดำเนินการดังนี้แต่ลงไว้ในจดหมายที่มีซีวีทุกอย่างเจ็ดใน29ลงมาบ่เนาะ2564 2020တုန်းကထုတ်ပြန်ချက်အရာတဲ့လှုပ်လို့မပြီးစီးသေးတဲ့လူတွေပေါ့နော်ထောက်ထားတယ်လှုပ်လို့မပြီးစီးသေးတဲ့လူတွေကဘယ်အဖွဲ့တွေလဲဆိုတာတေချာနားတော့เนาะဒါကျွန်တော်တို့เนี่ยအားလုံးတက်ဆိုင်တဲ့ဟိုတင်းင်းလေးတစ်ခုဖြစ်သွားပြီကုမ္ပဏီငန်းဖြစ်กฎหมายที่ทํางานโดยไม่ได้รับอนุญาตสามารถอยู่ในราชอาณาจักรและให้ทํางานได้ถูกต้องตามกฎหมายโดยต้องดําเนินการดังนี้เตียมวยลูกตมาญาปေါ့เนาะเตียมวยว่าบ่แม่ปေါ့ลุกๆขึ้นไม่ยาดีไปเนี่ยลุกๆนี่แหละเตียมวยลูกตมาอยู่เด้เตียมวยลูกตมาขึ้นเนี่ยลุกๆနိုင်มาเด้ตลอดเด้ออกบ่าไดปิลงออกมาဖြစ်ไปเด้นายจ้างยื่นคำขออนุญาตทำงานแทนคนต่างด้าวภายใน30วันนับตั้งแต่วันที่ประกาศมีผลใช้บังคับซึ่งสามารถทำงานและอยู่ในราชอาณาจักรได้ถึง28 กุมภาพันธ์ 66ลูกชิ้นเนี่ยนี่เนี่ยบ่เนาะยะ30เดือนซื้อเปียมาสุดาเนี่ยปัตตะปีรอลูกชิ้นเนี่ยนี่ไปรอซื้อเปียไปได้เด็กลูกนี่แท้มาบ่สุดลูกชิ้นบ่เนาะลุกขึ้นโหเด28เดือนนี่2ละใบ2020เนี่ยเนาะ2020เนี่ย2023ที่โห2ละใบ28เดือนนี่ที่โหลุกขึ้นยามาဖြစ်ไปได้เด้เราให้คนต่างด้าวที่ได้รับอนุญาตทำงานแล้วต้องขึ้นทะเบียนเป็นผู้ประกันตนหรือประกันสุขภาพตัวโรคต้องห้ามและจัดเก็บอัตลักษณ์บุคคลภายในวันที่31 มีนาคม 2565หากไม่ดำเนินการการอนุญาตทำงานและอยู่ในราชอาณาจักรจะสิ้นสุดลงเด็กแกดาริยาจะเราบาลเลยสุดหรอกชื่อพี่ลูกตมารีเนี่ยบ่เนาะจังเราดีจะมายีเนี่ยมาแต่ปีรอบ่เนาะจังเราโยกาเนาะเสร็จซีเดียมาสรุปชื่อและ30เดือนนี่3ละใบ2022ที่โหเด็กอภิสีลงอ่ะเม้เด็กแกเลยอภิสีไม่ลงบุสุยินအဲကျွန်တော်ထိုင်းနိုင်ငံမှာနေတိုင်းခွင့်တော်တော့လှုပ်ခွင့်ကိုသူတို့ပိတ်ပေးမှာဖြစ်ပါတယ်ရရှိမှာမဟုတ်တော့ဘူးဆိုတဲ့သဘောပေါ့နော်စင်းစုလုံဆိုတော့လှုပ်ခွင့်မရတော့ဘူးဖြစ်ပါတယ်တဲ့เมื่อแรงงานต่างด้าวขึ้นทะเบียนเป็นผู้ประกันตนหรือประกันสุขภาพตรวจโรคต้องห้ามและจัดเก็บอัตลักษณ์บุคคลแล้วให้ตรวจอนุญาตให้อยู่ในราชอาณาจักรเป็นการชั่วคราวภายในวันที่1 สิงหาคม 65ซึ่งจะอยู่ในราชอาณาจักรเป็นการชั่วคราวได้ถึง13 กุมภาพันธ์ 66ครับหากไม่ดำเนินการจะอยู่ในราชอาณาจักรได้ถึงหากไม่ดำเนินการจะอยู่ในราชอาณาจักรได้ถึง1 สิงหาคม 65หือวันนี้สิงหาคมจะอยู่ในราชอาณาจักรในช่วงเราถึงสิงหาคมอ๋อลูกส่งตัวได้ลูกดีตัวกูบ่เนาะให้ตัวอนุญาตทำงานเป็นช่วงภายในวันที่สิบโอ้ยังว่าปีส่งได้ลูกดีบ่เนาะไอ้ลูกดีครับเดี๋ยวเราเตียนนี้ชิลาภายในนัดเท่านัดเซ็ตนี่ที่บ่เนาะนี่ไงกูย่ามาผิดไปเลยแต่ไอ้ไอ้เทมาแต่ลูกโอ้เล่าลงมาปีซีได้ลูกดีตัวกูบ่เนาะเล่าลงมาคนเดียวมู้สุดรู้สิเนาะนี่นายกวยโกไอ้เล่าไปตัวรู้ปีมาผิดไปเด้สุดโหล่ะอีนัวเล่าเกะได้ลูกดีบ่เนาะอกลงก็เสร็จแล้วพี่รอเราถ่ํามาพี่รอเล่ามาผิดเด้แต่ถ้ามากงเงินเปลี่ยนพี่รอเล่ามาผิดไปเด้เนี่ยเนาะนัมเบอร์2ก็เนาะกุมแรงงานต่างด้าวที่ดําเนินการตามมาติคอนมาวันที่29 ธันวาคม 63แล้วแต่ยังไม่แล้วเสร็จโดยขยายเวลายื่นขออนุญาตทำงานจากภายในวันที่16 มิถุนายน 64เป็นภายในวันที่13 กันยา 64ลงก็ได้เฉยนัวบ่เนาะจังเราดูดีว่าประมาณลงดันได้ปัตตะปีดอบ่เนาะลงตมาอยู่ดีนี่เนี่ย16นี้6ละใบ2021มาลงออกมาဖြစ်ပါတယ်เนาะだแม้ครูอ่ะแต่ตัวถ้าแม้ไปเช็คไล่แต่คราวเนี่ย17นี้9ละใบ64สุดတော့ต่อลงเก็บไปบ่สุดโหล่ะครับอ่ะคือตัวပြောตัวได้แท้อารมณ์ก็ตีฉုံไปแล้วน้าเนี่ยลุยอ่องပြောออกมาဆိုလို့ရှိရင်ลงก็ได้เฉยนัวก็ลงရှင်ไม่ရှိไปในซีนต้วยหน้าได้ลูกดูยอเนาะลงท่าตะตันนี่ลงท่าได้だแม้อะเทไม่ถูกเนี่ยเปียงน่ะช่วยดาอกลงมาหมากันน่ะดิอารมณ์กูခုတခါတဖန်ပြန်ပြီးတော့ဗောနော်တကယ်လို့ဟိုချိန်တော့ကလောက်တာမအောင်မြင်တာလေးမျိုးတွေရှိတယ်ချိုးရတဲ့အလုပ်ရှင်မရှိဘဲနဲ့ဇင်းတင်နိုင်နေတဲ့လှုပ်ရှင်လက်ရှာလုံးများအခုချိန်ထိညှိုးနေတဲ့လူတွေလည်းရှိသေးတာဗောအဲ့ဒီလူတွေအားလုံးကိုကြတော့တို့တွေကနော်အားလုံးအသစ်ပြန်ပြီးတော့တင်လို့ရတယ်ဆိုတဲ့အကြောင်းကိုပြောထားတာဖြစ်ပါတယ်အလုပ်ရှင်ရှိတဲ့လူတွေတော့လည်းကောင်းအလုပ်ရှင်မရှိတဲ့လူတွေတော့လည်းကောင်းလူသစ်တွေပုံစံမျိုးနဲ့ပြန်လဲလှုပ်လို့ရတယ်ဆိုတာကို
มันตัวเด็กขับเดินในบิโร่ไม่ได้ดูว่าเชียนนี้เซลาไว้นัทเอาเนื้อเซติกันในบิโร่วันจีนี้ซีเวกับเป็นซีเวียในบิโร่ทำมาบิโร่ทีพิวบิโร่จีนอะไรกว่าเรื่องสุดเลยเจ้าเอาเด็กเลี้ยงซีเอ็มพีอาร์โรเม่เลี้ยงเชียนดูดีตัวละก้าวเลี้ยงเชียนไม่ชีเดดูดีตัวละก้าวสุดเลยจันทร์เอามาเล่นเลยเด็กคู่จันทร์ชาดับบิบามีเอ้ยเล่นเนี่ยมาจันทร์ในบิโร่ไอ้มาวิ่งยาวบิโร่เนาะลงทะเบียนยามาพบยาเนาะลงทะเบียนสุดเราบาลเลยสุดเราจันทร์อ๋อจันทร์เราวิ่งเอาไปโดนน้ำไปดูไปว่าเราชีชีไม่ชีสุดาบ่เนาะเชลเลดีจันทร์เราไปยามาพี่ป่าเลยแกเล่นนี่ก็เราเอามาพี่อาร์ทพี่ป่าเลยไอ้เล่นไต่กูเว้นในบีโร่บ่เนาะวิ่งเอาไปโดนเสียงปีในมาดิอ๋อจันทร์เราอยู่ดีอาลูมาว่ามาไม่เช่าบูตัวกูบ่เนาะแต่แม่คู่อาจารย์เราเต็มยูบี้โอ้ยเนี่ยว่าปงสันดีบิวมาเขาเนี่ยว่าปงสันดีสุดลุชีนะโหนะโอ้ป้ายองกันเราบูตัวกูบ่เนาะโอ้เล่นมันในยาราดูเนาะโอ้ตอมอยงกูเนี่ยตัวเราดูปัญญากี่กว่าเนี่ยคู่อาจารย์เราอารมณ์เขาเนี่ยว่าสุดว่าปามีการน้องมาลาว่าป้าไม่ยินลาเลยสุดเลยเทมาสุดลุชินคู่สุดยิ่งบอกสมุทรสาครมาสุดลุชินนะตัวก็ชี้เลยสมุทรสาครไอ้คนนี้มาบอกนะปีสมาสุดยิ่งตัวเล่นนี่ดิชาดับไปเล่าชินนี่บอกนะเล่าถึงมาดีเป็นนี่เอารู้อเดสุดเอาความต้องการจ้างแรงงานต่างด้าวสุดยิ่งทะเบียนเล่าใครนี่บีคู่กรีอาสีนี่เช่าเล่าดูยานี่บีสีนี่ปีบ้าเล่าชินนี่ยานี่บีสีนี่ปีบีดอกชินสามตีมีเล่ามาเยอะกับเป็นนี่เลยสุดเราจะนั่งรู้สั่นลียันนี่เซล่าบายันนี่สามบีดอกกระปงนี้ในดาวเราได้ปงดีตัววิกาดารูว่าปามีดีปนเนาะว่าปามีกัตเตียปีอาดารูปนเนาะแต่มาเย็นเราพี่น้องมาว่าปามีข่ายไปตัวมีรูชินนี่ไทยรู้ยากตัวพี่นี่ไทยรู้ยากตัวพี่นี่ไทยรู้ยากตัวพี่สุดยอดบัวพี่แต่โชคดีอาจารย์เราเลยสาวดีตัดดังกงนี่เลยซีไอเนี่ยกงนี่เนี่ยพีจีเนี่ยกงเนี่ยตัดดังกงเนี่ยรู้ดีไอ้ยาเขาเนี่ยมาทานเนี่ยตีนี่แล้วสาวกูเลยวีซ่าบาวีซ่ามาทุกอย่างเราแต่มาเย็บกู้ใจทุกทุกอย่างเนาะทุกท่าเลยปะทุกทุกไม่ยากสุดดีได้เนี่ยรู้ยากเลยเราเย็นว่าพ่อเดือดสุดรูชินที่โชคดีตรงหน้าไปนะท่านนั้นเส้นเนี่ยมาว่าป้าไม่ได้คู่เดินในนิลุยาเลยป้ายองการคู่เดินในนิลุยาเลยคู่เดินหลายรูปแบบคู่ดูที่เดินลงไปมาสุดเลยลุยอะไรแบบยังส่งตัวลู่ด้วยแต่เนี้ยแต่ปงยาจารุเฉลี่ยเดียวจารุว่าป้าไม่ก็ยังลงไปเลยเด็กน้องไปยามาน้องตัวอัตลักษณ์บุคคลลูกคนในตัวมอยงมาเลยมาตัวในดารุน้องตัววิโรเฉลี่ยเดียวก็อยู่ดารุน้องพี่ดอกก็มาโยกะกุสฮะโยกะเสสีดารุน้องมาลาเลยคู่ล้อจะทุเรียนลู่ดีกว่าขายตียามูในลู่ดีก็ยินดีลู่ลงมาปีพิจารณาลู่ดีก็เจ้าอตีลู่หูไม่ยอมที่ไม่ยอมวางยาคุยกับพี่ในลู่อ้าวอัตเตปยันลู่ยาเดี๋ยวเต็มยันเล่าเดี๋ยวนี้มาคนน่าจะนอนไปรอดหรือเปล่าเนาะตัวพี่ของแบงค์นี่พี่นี่เลยปัญหาซาซาเห็นเล่าดันเนี่ยตัวว่าปะไม่ได้เห็นเล่าปีเลยปีดอกขามะน้องป้ายองกาไปย้ายปีมาละน้องปอตัวสามเก้าลูกคนเดียวจะยองสาวไปเท่าปีมาละเท่าปีว่าปะไม่ย่าปีเด็กขาจะมาเซียนสาวเดียบยันเท่าปีมาละสาวนี่เดียบยันลามาละสุดน้องเซตายเดียบยันละตัวพี่ของแบงค์ยันละกูยินว่าสุ่ยเราเต็มยูบอกคู่ว่าจะเราเต็มยูยันละว่าปะไม่เห็นเล่าปีมาจะในเขาที่พี่ยันเปียตัวไหมตัวเยสี่สิงห์อะโซโลราบยาลูเต็ดเดียวลูฮาวนี่อาลูสาวเต็ดแดงกงตัวลูกอามามาพิบูทำไมว่าปะไม่กูรอมาคุมบาซีเนี่ยไอ้ระกายีจีเนาะไอ้ดอททีนี้ดีวิดีโอไฟล์นี้เราต้องมาดูดีนี่เนี่ยเอาหน้าเลยเอาแต่ป๊อปเอาแต่ชุดดูเรียกก็น้ำเลยทีเดียวขาจะรับยันเลยเมียวไปบ่าวเดี๋ยวเชฟไปบ่าวตัวนี้เนี่ยได้ยัยแต่สายเนี่ยยาลีดีพี่บ่าวเลยจะน้องสีละพงมาเสร็จแล้ววันเลยจะน้องเสร็จแล้วจะน้องเลยกากเวซีทัวร์เราจะน้องเลยพงมาไก่ไหนมันนี่อะไรมาไก่ไหนหัวตัวนี้อะไรมาไก่ไหนเราจะน้องมาเลยกูคู่เลยกูไทยมีพี่รับโยนี่นะยานุ่มีจะน้องมาอาไม่ชีดิวจะน้องเอลีนเอาตีจานะทองจีเลยเอาล่ะจะน้องอยู่ดีเลยเชิงหน้าได้สุดดอกกระดิ่งมาเปียเอาหนอนลาพี่เราจะน้องเราเลื่อนไปยามาไปเลี้ยด่าเราเนาะแกเข้ามาพี่ดีเราอยู่ดีแกที่เราจะน้องอยู่ดีแกถ้าสุดลุชินน้ำเลยถ้าชิลุชินเนี่ยไปจะน้องก็ไม่มาได้ยีรับไปเลยป่ะจะน้องคู่ล้อเสียเราเสียละลูกจะน้องพ่อมาไก่ในวุ้ยสุดเนี่ยจะน้องก็คุยลูกไปว่าเนี่ยคู่ล้อเสียเราได้ยัดเรื่องอะไรเนี่ยพ่อหนุ่มบาลีบอกเนาะได้ยัดมีเนี่ยในเนี่ยพ่อหนุ่มบาลีจะน้องรู้สิ่งเสียซาเลยป่ะเนี่ยเดี๋ยวพ่อหนุ่มบาลีเราตัวเนี้ยเช่าตัวเนี้ยเช่าลีกูขนติขนติงานเลยพ่อหนุ่มบาลีเสียบีดอกเนาะจะน้องที่อยู่ได้ยัดมีเนี่ยในมาเลยบาลีมีจริงเลยสุดเราเนาะมีละแกป่ะครับเนี่ยโลโอเคมึงละป่ะครับเนี่ยเอางั้นตอนปัจจัยนี่เลยปีตัวนี้ปีเราหัวตัวเสียงแบบพยายามดีอ่ะภาษาละว่าเสียงแบบพยายามดีเลยฮะล่ะแต่มีเรื่องเล่าด่าระเบ้พูดอะไรแต่มีลงกันนะปัจจุบันเล่าด่าระสุราธานีเลยเขาปีแต่มีเล่าชินในเล่าด่าระมาละเอ้ยถ้าสบายมั้ยเปล่าแต่มีว่าปัจจัยใครอยากตัวมีไว้หนาเขาไปดีไว้ค่ะอ๋อไอ้ระบายมั้ยที่มีดีได้นี่รู้ยากดีไอ้ว่าปัจจัยเนี่ยเป็นเนาะอ๋อค่ะอ๋อนี่รู้ยากดีจังเออนอกจากคู่อาจารย์เราแต่มีเด็กเล่าตื่นรู้ดีจังเราตื่นรู้ก็ต้องเอาเท่าที่มาดูแบบย้อนระบอนเนาะปัญหาเราเราเท่าที่บัวขวดจะรู้มาแค่เคพี่นี่เลยมีเนาะจะให้พี่อะไรกินอะไรได้เพิ่มเติมแค่เคพี่นี่ตัวเจ้าเท่าที่แล้วมาเหลือพี่เนี่ยวะยังมีเราย้ายปีมาลาที่ไอ้จันทร์โรดีพยายามว่าป้าไม่กูไปเท่าปีมาลาสุดเราเนาะเสียบีเราเศร้าที่เอามาบอกเราล้อเสียเราไอ้เบาชาลีเนี่ยไปไม่ดูดีกูด่าเนาะตัวมีกูไอ้ใจมันนี่รู้ยากไอ้รู้วันนี้รู้ยากไอ้รู้วันนี้รู้ยากตัวมีบ้ามันผิวเนาะโอเคปะโอเคปะมึงลาวะตัวมีมึงลาวะอู้ค่ะแกดาราปัญหาเดียวกูปีว่าบาบีเนาะโหปัญหาเดียวกันเราปีตัวบาบีกันเราได้เสร็จแล้วเราเราได้เนี่ยเราจะนำพงไปเบาเมลูเนาะเวทีมาเดียวกันมีอะไรไม่งงดีจะในลู่ดีจีนในลู่ดีก็คุยแบบยังมีเราตุยอะไรมีอะไรสุดเด็ดขาจารอลีไอ้ลู่ดีอะไรเวทีลู่ดีอะพูดดูได้ลี่ยาตัวเราปะเนาะอ๋อที่ลู่ดีอะบาลูอ่ะมาเลยคนลู่ดีอะบาลูเล่าอ่ะมาเลยสุดเราตุยเลยตีตัวเราปะไอ้เราคุมีเลยไม่งงดีจีนในลู่ดีอารมณ์กูเลยเบ้เนี่ยส่งเราตองกันนะ
เนาะเป็นตาวนี่ฉี่เลยสุดาเราได้ฉี่ได้ลูกดีมาเป็นมูดีบาเลยเนาะโอเคป่ะเดี๋ยวเราจะมีเนาะเดี๋ยวลาพี่เนาะเดี๋ยวลาพี่โอเคฮัลโหลมิงลาป่ะฮัลโหลโอเคมิงลาป่ะครับเนี่ยตอนนี้ผมตั้งอย่างตอนเราขายดูอภิเษกที่มันยากดูคือเราเล่ากันตรงละดูรู้เส้นทางตรงละบางอย่างเส้นทางอ๋อโอเคแล้วไอ้มาจะน่ารู้บางอย่างเลยภาษาช่วยได้ยากเลยนี่อ๋อถือว่าภาษาเยอะภาษาไม่เยอะเราติดภาษาเลยผมไอ้ภาษาเยอะไม่ได้กูติดภาษาเลยอะไรแบบนี้อ๋อไอ้ภาษาเยอะก็ว่าประมาณภาษาเยอะแล้วมันติดจะเลี้ยงจิ๋วเนาะဒီလိုဝတ်ပါမယ်စာအုပ်ဆိုရင်တော့အဲစာရွက်ဆိုလို့ရှိရင်တော့နေလို့ရပါတယ်เนาะနောက်နေ့ဒီအေးဆေးနေလို့ရတယ်ဒီကြားထဲမှာတော့သူကအပြာရောင်စာအုပ်ပဲထုတ်ပေးမလားပန်းရောင်ကပ်ပဲပြန်ရိုက်ပေးမလားဆိုတော့နောက်လာမဲ့အဝယ်ကိုပြန်ပြီးတော့ဝင်ရမှာပေါ့เนาะဟုတ်ကဲ့ပြန်ဆောက်ရမှာပါအဲ့တော့စိတ်အေးအေးနဲ့တည်းနေလဲခုလောဆက်ဝတ်ပါမယ်ခါကိုသွင်းပြီးပြီဆိုရင်တော့အေးအေးစိတ်အေးအေးနဲ့နေလို့ရပြီเนาะဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့မင်္ဂလာပါဟုတ်ကဲ့ဟုတ်ကဲ့ပါမင်္ဂလာပါဟုတ်ကဲ့မင်္ဂလာပါဟုတ်ကဲ့မင်္ဂလာပါဘယ်နေဆက်လာတာတော့အခုโอเคครับเนี่ยมีป่ะครับเนี่ยมีป่ะมีป่ะเราอสารเราเราซีเย่ตะยาพี่บ่ครับได้แม้อกูตะชาเนี่ยปลาลาดูบ่เนื้อเลยครับอ๋อเอ้าล่ะโซ่แค่บีนี่ตัวเนจ่อขึ้นมาเปยตาได้อยู่สรอกกูอ่ะเนจ่อพี่ตะชาเนี่ยย่องเนเลยสรเนาะอธิเปลี่ยนลงมาย่าดอมเอ้ยไอ้หนูเนี่ยเนาะอธิเนี่ยเราตัวซีเย่ไปบัชเช่ย่าละอ่าย่าได้ซีเย่อ่ะตัวยะ30ไปเปยตาได้เนาะ14ยะนี่นี่ซ่าไปแล้วคู่กระยาสรุษิเนี่ยเอาชื่อชื่อได้หนูเนี่ยซีเย่ไปรู้ย่าหนิบีเนาะซีเย่ไปรู้ย่าหนิบีปวยซ้าเนี่ยเราต้องไม่ลงเนาะแล้วเพิ่นมาชี้เดียวดูนาวเยบะนะบลายีนี่ดิเสียแต่กว่า14ရက်นี่นี่ซะพี่รอ14ရက်นี่16ရက်นี่ซะพี่รอ12ရက်นี่17ရက်นี่17ละบายที่เนี่ยดูดิเนาะตัวเฉิงไปได้นะเลยเย30ไปไปได้14ရက်นี่นี่ซะพี่รอซ้ายยีไล่เย30ไปตัวเฉิงไปได้เนาะครับอ๋อไอ้เฉิงมาเปลี่ยนลงไล่เนาะญีนี่เนาะบางปูเนี่ยนอกเนี่ยเลี้ยวดอกได้ปะสันดอกทักกုံน่ะบ่เนาะครับโอเคมิงลาบามิงลาบาเออกุมยา3ยาปี้ไว้ไปสรเฉยก็เลยกัดตัดลิชื่อได้สรแล้วก็จ้ะรอลิเนาะอลุกมาမျိုးดีนี่แหละป่ะเนาะดีเราท้ายมานี่ทันดีจ้ะได้คามาเนาะกูๆๆตรีเนี่ยเนาะณีทันผู้ตัวเนี่ยลุยไก่ยิงตัวละกองสัดใส่อยากยูใส่จ้ะบาเนาะနိုင်ငံยิฉีนี่ก็เลยไม่กองท้ายနိုင်ငံเนี่ยเราอะคือสรุษิ่มบ่ตะพี้ๆเนี่ยฉีนี่เนี่ยก้าวละบาบีโยกากูเสร็จคันแล้วหลูเนี่ยเน้ล่ะตะโลตะพี้ๆเนี่ยย่อละบาบีเนาะพี่รู้ชื่อเนี่ยกากวยซีดิทูโลเนี่ยอ้าละบีสรไม่จำมีมาเราเมียนมาบีเนี่ยเดี๋ยวล้านนี่เปลี่ยนพ่นลุจำมีแม้อะไรปัตตมาดิได้ဝင်လာလို့ရလို့ပေါ့เนาะမချမ်းမီကျွန်တော်တို့အားလုံးအဆင်ပြေမှုကိုရတော့တော့မှာဖြစ်ပါတယ်ဒီတော့အခုလောဆယ်အဆင်မပြေတဲ့လူတွေခက်ခဲရှိတဲ့လူတွေအားလုံးအားတင်းပြီးတော့ပေါ့เนาะအခက်ခဲတွေအားလုံးအထူးတူကျွန်တော်နဲ့အထူးပေါ့เนาะကျွန်တော်တို့ကြော်ဖြတ်ကြပါစို့ဒီနေ့အစီအစဉ်လေးကိုဒီလောက်နေနေပဲကျွန်တော်တို့ရက်နောက်ခွေးပြုပါခင်ဗျာเนาะဟုတ်ကဲ့အားလုံးပဲမင်္ဂလာပါဟုတ်ကဲ့မင်္ဂလာပါ